अकल दुपन जान आम जीवा जाम कौन आस दुपल गुदा फोन आसे निकी हेलो एवरीवन नमस्कार कम्पास वेलकम बैक टू माय यूट्यूब चैनल आज आमार शूटिंग स्टार्ट हम दुदिन हम शूटिंग सो अपना देखा गई पाए आम अलरेडी मेकअप हो गई अपना देखा पाए प्रिंसो बगा बगा हो गई ऋतु लाइ बगा हुआ ना कारण मेकअप ला ना मैं बगा रिम्पी रिम्पी रास्ता सो बोलो आमार आज अपना देखा प्रथम दिन शूटिंग के हम सकते भिडि এতিয়া আমি লোকেশন পাইছো তো কস্টিউম চেঞ্জ কৰি আমি এই ৰাছিল নিয়ম সিয়ম্বৰ কৰি এতিয়া আমি আৰম্ভ কৰিম শুটিং সো চাই থাকো আপোনালোকে ভিডিওটো কোম ৰাছলো বলো আমার ড্রামা সেকশন তো মোটামুটি হয়ে গেছে অল্প বাকি আছে বাবরে মোর চুলির রং সা চুলি লাইটর পোহর প্রায় না গাইস লোকেশন চেঞ্জ করিম আমি এটা সাই থাকো আপনাদের ভিডিওটা কিবা কব নে একো কবলগীয়া নাই আগাম দা ओ ये गा श्रीलंग गल का শুটিং চলি আছে আমাৰ আজি গোটেই দিনটো লাগি আছো রেস্ট লওয়া নাই তো বহুত কষ্ট করে আছো ভাল করবলে তো আপনাদেরকে চাওয়া বলে আশা করছো প্লিজ আপনাদেরকে ফিডব্যাক দিব কমেন্টস করব যে কেনকা করছো আমি ভাল বেয়া তো সকলকে সুমাই গেছে রাতেপা হয়ে উঠে আছো আর রেস্ট পা নাই এনেকে আজি অল্প রদ দিছে ভাল লাগলে হব লাগে
হব লাগে হয় না বাই রিয়ানে কি করে না জানো ডান্স কইলে বহুত কষ্ট হয় ভাল লাগিল আজি ডান্স কইলে বাই তারপর হ্যাঁ ভাল লাগিল না ভাল কাই মেকআপ मुझे बहुत अच्छा लगा क्योंकि बहुत दिनों बाद मेरा दोस्त वहां मिला है। फोटो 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 ये मेरा छोटा दोस्त हीरोइन फोटो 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 मारे सेटिंग द कैमरा ओ इधर आओ इधर आओ ग्रुप फोटो আজি ফৰজে আছেলে সেকেন্ড ডে লোকেশন আহি পাইছো আমি তৰাজান সো পঠাৰ মাজৰ আই শুটিং হ'ব সাই হাই লোকেশন ঝাৰি কা अंदर खेत का अंदर मतलब चलो मैं भी अपनी फोटो तो गाइस पहुंच गए लोकेशन पे कौन सा लोकेशन है ये यहां पर ड्रोन शॉट लबो यार पर हीरोइन तात प्रांजित ये खेती का लोकेशन है ये दादा वाली कोट वाली आगे पटिया तुम ही जाबले आगे या আকৌ লোকেশন চেঞ্জ কৰিছো আমি এতিয়া গৈ আছো অৰুণাচলৰ ফালে যাও এটা জাগালে ওয়াল লেকো জিলাম গুদাগুলো দুখ বছৰ গৈ অকলে দুখ বন্ধ জান আমি দিবা যাম কোন আছে দুপল গুদাং লেসল গুদাং নিলাই তার পাছ লাই মানে রিয়ান কান আবার কি প্রোগ্রাম নাই মা কত লোক বড় আ এই দাদা ওলে জাবরি तो गाइस लोकेशन चेंज हो गया अभी हम जा रहे हैं आगे कौन सा लोकेशन है पता नहीं आया ना वो आया ना वो वहां पर लोकेशन मतलब वो रहा वहां पर जाना কি বে তহতে কি কৰি আছ বে টার্গেট কৰিছ এটা বস্তু কিমান জন মানুহ তেও পেলাও পৰা নাই সি মানে সাপোর্ট মানে 1 2 3 4 5 6 7 8 9 10 11 12 লুমল তো লুমল ओपरा यो कोन कीमत चलो चलो मिले चलो पेगा पेगा